희한하다요. 수방하고 똑같는 것 같아. 코 그리는 게까지. 고기는 이게 안 좋다던데. 진하게도 그린다. 피곤했나 보다. 우리 아들이 코까지 보고 편물리하고 즐겁게 놀았나 보네. 자기의 버금가는데. 그치? 자기하고 버금간다. 진짜. 찍고 있어? 어. 말 그런 거 진짜. 주서방은 동영상으로 남기는 걸 좋아해서. 아이 무시라. 코도 엄청 길이는 저기는 게. 어디 봐서 2살이야? 그치? 야, 어딜 봐도 2살이야. 얘, 야, 우리 아이가 진짜 옆집 아줌마 말대로 5살 같은데. 우리 앞집에 아줌마가 5살이냐고 물어보더래. 아, 예. 내가 나오니까. 2살이라니까 키가 크던데. 아, 키가 부쩍부쩍 잘 크네요. 내가 이랬어. 찍어. 그만 찍어?